তো গাইস ও তেরা বক্তে গুরু পাইলো না আইলো রো বেলে বড় তো গাইস তার মানে প্রত্যেক বছর যেটা নাকি দণ্ড পূজা ইয়া হয়ে ওটা মানে এই বছরই মানে হবে কারো তো সবকে মানে দেখাইব মানে আজি भी মানে বরকন দিয়ে রে যা বছরই বরকন দিয়ে রে আর একটা বছরই বরকন দিয়ে রে আজি भी মানে বরকন দিয়ে রে দণ্ডুয়া পূজা মে গাইস তো এদিকে চো জায়গাটা ওদিকে আছে তো এদিকে আছে বেড়া আর আছে এদিকে ডং ডং ওই বিট বাবুল আর এদিকে আছে চান কালা চান মেন্ডা তো তো আজকেটা তো মানে আজিকার ব্লগ ভিড়া গেল আজিকার ব্लॉगটা বানवा अलग मैंने चीजने 3 नंबर लाइन में मैंने अंदर लाइन में मैंने डंडुआ आइसे तो मैंने डंडुआ साधन ना जन মানে প্রত্যেক বছর মানে হয় ওয়ে 3 বছর হইলে কারেটা লাগায় এটা 8 বছর নাই হবে তো দেখাই দা রে দিকে ডंडुआ আর আমাদের দিকে আছে ডিএম কে আদিবাসী বয়স্কার গার্ল घुंघटे में चलता है फिर भी है फैला चारों ओर उजाला होश न खुद कहीं जोश में देखने খুঁজি কি নাকি খুঁজি হলে বলতে পারবি না তাই मैं करना नहीं बोलबो हां तो गाइस तब কি হলে একটা টিম দেখাবো নাকি তো এটা মানে এদিকে আছে এই ডং আছে রাতে দেখাই বেড়া ও মেরে বেড়া এদিকে ডং আয়া और गला में बंदा बेड़ा राती माने प्रॉपर दे माने आज डीएम के आदिवासी बॉयज के चैनल में अंदर सबका मैंने अंदर टीम दिगले स्वागत আছে तो वेलकम दिया सियाला से पिछु दिया पूरा भीड़ हाथ लगाई तो कितम लगे बोलते हो कि मना में जब मिले हैं हम मिले हैं अनजानों से माजे माने माल खाई दे है जोरदार लगा तो थोड़ी देर कौन बोल ना कि तुमको छुपा लूं इस धड़कन में तो कौन डाला मैंने बोल भी मात्र तो कमेंट कर भी 1 नंबर 2 नंबर चल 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 ए गाड़ी स्टार्ट कर और कमेंट अरे वो देखो आया राजा जी अपनी शक्तियों का पूरा इस्तेमाल कर रहे हो मैंने बाइक के अंदर यहां कुछ करबो तो क्या मैंने डेंडवा में किरकम लागे आल लागी আছে डेंडवा में हम तो माल के कमी नहीं के माल के कमी नहीं के তুই আরো দেখা দিলি কোনটা লাগে মাত্র ওটা বললে হলে আর রাতে তো জোরদার মাল আইবে चुप बिल्कुल चुप यहाँ मात्र सब राशियान माल गला राशियान तो गाइस पूरा माने मानुष पूरा भीड़ আছে तवा ये सादगी चेहरे पे ताजगी মুই দেখাই থাকবো তোদের দেখি থাক আর পুরা মানে মাঝে মাঝে করে স্কিপ দিলা তো কিরকম লাগছে हर पल ढूंढे नजर तो तोर आज कितना रकम बिक्री होले मैंने दाम नहीं हुआ डोंडा पूजा बोले नहीं हुआ बिक्री ना होले तोर ओलब भी वैसे हुआ मैंने कितना रकम होले হয় নাকি ओ रकम नाকি তো গাছ তার মানে কি হলে মানে আজি পূজা বলে অলপ মানে ইয়া সেল মানে ওলে আর হই যায় ওটাই মাস পেন না তাই আর দুঘন্টা মানে দেরি লাগে দুঘন্টা মানে তো গাইস ও তেরা বক্তে
গুরু পাইলো নাই আইলো ওরো বেলে ওরো তো এদিকে আছে তেরা বক্তি গেলা ওই যে দেউল নাকি হ্যাঁ একটা পুনিয়া गिरी गेले खेला एकदम ये इधर सबै गिरी गेले ओइ जे राज ए राज मुश्किल है ओए राज कोई ओइ जे वीडियो कर नहीं के जना पाछे लगाए बोला Kali kodrat juga itu seperti itu. हमारा तो मोदी और खा जाते यस Aku udah kali sih. सबे बोलो बोलो सिनेमा शूटिंग करबार मते इने তো গাইস মানে আজি হলে নেক্সট ডে তো তো গাইস মানে কালিকা কেসটা মানে কি হলে কালি মানে রাতি দণ্ডা পূজা দেখতে যাই রই তোদেরকে মানে মই কোন বাতাই র 1 সেকেন্ড র তার মানে সিল বরকন হাওয়া মানে কিরকম সে হাই গেলে যে তো কেউ ভাবিবি নাই রে যে আজি বরকন দেবে সিল হাওয়া বরকন তার মানে দণ্ডবা স্টার্ট হয়ে রে 12 বাজি স্টার্ট হয়ে 1 ঘন্টা মাত্র হয়ে রে तो 1 बजे कम टाइम में पूरा सील बरकन हवाई गए तो आर की बोलबो गाइस कालिगर केसटा एटाई माने तो कमप्लीटली माने नाई होले कारण ओटा